ޚިދުމަތުގެ ރަސްމިއްޔާތު ނޫނިއްޔާ އެކަން ފެށުމުގެ ރަސްމިއްޔާތަށް ފަހު. އާދެ، އެއީ ހަގީގަތުގަ އަޅުގަނޑު މިތަނުގަ ކުޑަ އެއްޗެއް ދަންނަވާލުމުގެ ގޮތުން ވެސް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހިތުން ފާހަގަކޮށްލަން ޖެހޭނެ ކަމަކީ. އާދެ، އަޅުގަނޑު ރައްޔިތުންނަށް އެންމެ ފުރަތަމަ މުޚާޠަބުކޮށް 17 ނޮވެމްބަރު 2023ގަ ވާހަކަ ދެއްކިއިރުގަ ދެންނެވިން ދިވެހި ޤައުމު ތަރައްގީ ކުރުމުގަ އަޅުގަނޑު ގަބޫލުކުރާ ފަލްސަފާއަކީ ދެގޮތަކަށް ތަރައްގީ ކުރަން ޖެހޭ ކަމަށް. ހަމައެކަނި އިމާރާތްތަކެއް ކުރުން އެކަނި ނޫންކަން ނޫނިއްޔާ ލޮލަށް ފެންނަ ގޮތަށް ހުންނަ އަތުން ހިފޭ އިންފްރާސްޓްރަކްޗަރ ނޫނިއްޔާ މިކަހަލަ ތަރައްގީތައް އެކަނި ނޫންކަން. ތަރައްގީއަކީ ސިކުނޑިތައް ތަރައްގީ ކުރުން، އިންސާނީ ގޮތުން އިންސާނުން ތަރައްގީ ކުރުން. އެއީ ހަމަ އެއްވަރަކަށް އިސްކަން ދޭންޖެހޭނެ ތަރައްގީއެއްކަން. އާދެ، އެ ސިޔާސަތު ފުރަތަމަ ދުވަހުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން މިއަދާ ހަމައަށް އައިއިރުގަ މުޅި ޤައުމުގަ ތަންފީޒު ކުރެވޭތޯ ބަލަމުން މި އަންނަނީ. އެގޮތުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފެށި މަސައްކަތެއް މީ ދިވެހި ޒުވާނުން ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު. ދިވެހި ޤައުމުދެކެ ލޯބިވާ، ދިވެހި ވަޠަން ދެކެ ލޯބިވާ، މާތްވެގެންވާ އިސްލާމް ދީން ދެކެ ލޯބިވާ، ހުނަރުވެރި، ޤާބިލު ބައެއް ގޮތުގަ ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު. މީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޤައުމަށް މިއަދު ބޭނުންވާ މިސްރާބަކީ. އިމާރާތްތައް ތަރައްގީ ކުރާ ފަދައިން އަޅުގަނޑުމެންގެ ޒުވާނުން، އަޅުގަނޑުމެން ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ދިވެހި ޤައުމު ދެކެ ލޯބިވުން، އިސްލާމް ދީން ދެކެ ލޯބިވުން، އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަން ޖެހޭނެ ގުޅުންތައް، އަޅުގަނޑުމެންގެ ތެރޭގަ ކާބަފައިންގެ ޒަމާނު އޮތް ގޮތަށް އަނބުރާ އިއާދަ ކުރުމުގެ ވިސްނުން އަނބުރާ ގެނައުން، މި ތަރައްގީ ގެނައުން. އެހެންވީމަ މި މަޝްރޫޢު ދިވެހި ޒުވާނުން މަގުމަތިވެފަ، ކަމެއް ނުކުރެވިފަ، ނެތިފަ، ނޫނިއްޔާ ތައުލީމީ ގޮތުން ކުރިއަށް ނުދެވިފަ، އަދި އެއްވެސް ސަބަބަކާ ހުރެ އެއްވެސް ކަހަލަ ގޮތަކުން މި ޕްރޮގްރާމްގަ ބައިވެރިވާން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް ފުރުސަތު ހުޅުވާލެވިގެން، ފުރަތަމަ ބުރުގަ މި ފެށީ 343 ދަރިވަރުންނާއެކީގަ. މީ އަޅުގަނޑު ވައުދުވީ މި 5 އަހަރުގެ ތެރޭގަ، ކުރިއަށް އޮތް 3 އަހަރު ތެރޭގަ ޖުމްލަ 5000 ޒުވާނުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ މިއަދު 343 ޒުވާނުންނާއެކީގަ ފެށުނަސް، 5000 ޒުވާނުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 3 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ތަމްރީނު ކުރާނަން. މިއިން ކޮންމެ ކުއްޖަކީ ދިވެހި ޤައުމުދެކެ ފަޚުރުވެރި ވާނެ ކުދިން. މިއިން ކޮންމެ ކުއްޖަކީ އިސްލާމް ދީން ދެކެ ލޯބިވާނެ ކުދިން. މިއިން ކޮންމެ ކުއްޖަކީ ދިވެހި ޤައުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ ކަމެއް ޤައުމީ ވިސްނުމުގަ، ޤައުމާގެން ކުރިއަށްދިޔުމުގަ ފަޚުރުވެރިކަމާއެކީ ކުރިއަށްދާނެ ހުނަރު ލިބިގެންވާނެ ޤާބިލު ޒުވާނުންތަކެއް. މައިންބަފައިން ބޭނުންވަނީ އެގޮތުގަ މައިންބަފައިންގެ ދަރިން ތަރުބިޔަތު ކުރަން ރިވެތި އަޚުލާގު ލިބިފަވާ ޑިސިޕްލީންޑް ރަނގަޅު ކުދިންތަކެއް ގޮތުގަ ތަމްރީނުވެގެން ނުކުންނަން، އެކި ކަހަލަ ވަޒީފާތަކަށް ބަލައިގަންނާނެ ފަދަ ކުދިންތަކަކަށް ކުދިން ވާން. އެއީ ސިފައިންގެ ޚިދުމަތް ވިޔަސް، ފުލުހުންގެ ޚިދުމަތް ވިޔަސް، އަދި އެހެން ދިމާލަކަށް ދާން ވިޔަސް. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެންގެ ކަންކަން މި ގެންދަނީ. މި ގައުމުގަ ގޯސްވަމުން ގޮސްފަ ހުރި އަޅުގަނޑުމެންގެ ތެރެއިން ހަލާކުވަމުން ދިޔަ އިޖްތިމާޢީ ފޭރާން ރަނގަޅު ކުރުމުގެ އެތައް މަޝްރޫޢުތަކެއް މި ހިންގަނީ. މީކީ އަތްލެވޭ މަޝްރޫޢުތަކެއް ނޫން، ލޮލަށް ފެންނަ އިމާރާތްތަކެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަކު އަނެކަކަށް އޮތް އިޙްތިރާމު ނެތިގެން ދާން ދަމުން ދިޔަ ދިޔުން ބަދަލުކޮށް، އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ރެސްޕެކްޓް ނުކުރުން، އަބުރަށް އަރައިގަތުން، މި ހުރިހާ ކަމެއް އިންތިހާޔަށް ގޮސް އޮތީ މި ގައުމުގަ، މި މުޖްތަމަޢުގަ. އެހެންވީމަ މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތް، އަޅުގަނޑުމެން ގައުމުގަ އޮންނަން އަޅުގަނޑުމެން ހަގީގަތުގަ ބޭނުންވަނީ ކުރީގަ އަޅުގަނޑުމެން ތެރޭގަ އޮތް ގޮތް، ކުރިއޭ މި ކިޔަނީ މީގެ ޒަމާންތަކެއް ކުރިން އޮތް ގޮތް. އޭރުގަ އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންނަށް އިޙްތިރާމް އަދާ ކުރާނެ. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އިޙްތިރާމް އަދާ ކުރާނެ. ކުޑަކުދިންނަށް އަޅާލާނެ. ކައިރީގެ އަވަށްޓެރިންނަށް އަޅާލާނެ. ވަރަށް އެކުވެރި، އެކަކު އަނެކަކު ދެކެ ލޯބިވާ، ވަރަށް އެއްބައިވަންތަ އެކުވެރި ގައުމެއް ގޮތުގަ އޮތް ގައުމެއް މީ. އިސްލާމް ދީނުގެ ރީތި ހަމަތަކާ އާދަތައް އުފަލާއެކީގަ ތަންފީޒު ކުރަމުން އައި ގައުމެއް މީ. އެހެންވީމަ އެ ކަން އަނބުރާ ގެންނަން އަޅުގަނޑުމެން ކޮންމެއަކު ބޭނުންވޭ. އެހެންނަމަސް މިދިޔަ އަހަރުތަކު ތެރޭގަ އެކި ސަބަބުތަކާ ހެދި އަޅުގަނޑުމެން ތެރޭގަ މިކަންކަން ދިޔައީ ބީވަމުން، ދޫވަމުން ދިޔައީ. އެހެންވީމަ އެކަންކަން ރަނގަޅުކޮށް މި މުޖުތަމަޢު ހީލް ކުރަން، ހީލް ކުރަން، އަނބުރާ މިކަންކަން ގެނެސް ރަނގަޅު މަގަށް އަޅުވާ، ދިވެހީންގެ ރާއްޖެއަށް އަޅުގަނޑުމެންގެ ގައުމު މިސްރާބު ޖަހާ ގެންދިއުމަކީ ރައްޔިތުން އަޅުގަނޑާ ހަވާލުކުރި އަމާނާތް، ޒިންމާ، މަސްއޫލިއްޔަތު. އެހެންވީމަ، ރަށްރަށުގަ އެ ރައްޔިތުން ބޭނުންވާ ބޮޑެތި މަޝްރޫޢުތަކާ ކުދި މަޝްރޫޢުތައް ކުރިއަށް ގެންދަމުން ދާ ފަދައިން، މިދެންނެވި ކަންކަން ވެސް ރަނގަޅުކުރުމަށް މަސައްކަތް ފެށީ. އެއީ އަޅުގަނޑުމެން މި ކުރާ ވަށާޖެހޭ ތަރައްގީއަކީ. އެއީ ހަގީގަތުގަ ރައްޔިތުން ބޭނުންވާ ތަރައްގީއަކީ. ރައްޔިތުން ބޭނުންވަނީ މާނަހުރި ތަރައްގީ. މާނަހުރި ދެމެހެއްޓެނިވި ތަރައްގީ. އެއީ އިޚްލާޞްތެރިކަމާއެކީގަ، ހެޔޮ ނިޔަތަކާއެކީގަ، ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން މަސައްކަތްކުރާ ސަރުކާރަކުން ވިއްޔާ ކަން ކުރަން ޖެހޭނެ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގައުމުގަ ރައްޔިތުން ބޭނުން ވާތީ ވޭޕް ވެސް މަނާ ކުރި. މި ގައުމުގަ ރައްޔިތުން ބޭނުމެއް ނުވޭ، މި ގައުމުގެ ޒުވާނުން ކުތުއްތު ކުދިން ސްކޫލަށް ދާއިރު ދަބަހުން ވޭޕް ފެންނާކަށެއް، އެ ވޭޕްގެ ތެރޭގަ މަސްތުވާތަކެތި އަޅާފަ ހުންނާކަށެއް، ޒުވާނުން އޭގެ ތެރެއަށް ކުތުއްތު ކުދިން ގޮސް ގެއްލިގެން ދާކަށް ބޭނުމެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި މިކަހަލަ ހުރިހާ ނޭދެވޭ ކަންކަން ނައްތާލާ، އަޅުގަނޑުމެންގެ ޒުވާނުން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ދުރުކޮށް، ޖެނެރޭޝަނަލް ބޭނެއް ތަޢާރަފްކޮށް، އަޅުގަނޑުމެންގެ ގައުމު ހަމަމަގުން ގެންދިޔުން. ކުރިއަށް އޮތް ދުވަސްތަކަށް، ޒަމާންތަކަށް ރަނގަޅު ގޮތުގަ ބިނާވެގެން ދާނެ، ވަށާ ޖެހޭ ގޮތުން، ހުރިހާ ގޮތަކުން ވެސް، ފިކުރީ ގޮތުން ވެސް، ޖިސްމާނީ ގޮތުން ވެސް، ތަރައްގީ ވެފަ އޮތް މުޖުތަމަޢަކަށް މި ގައުމު ހެދުން. އަތްލެވޭ އިމާރާތްތަކާ، ބޮޑެތި އެއާޕޯޓްތަކާ، ބިން ހިއްކުންތަކާ، ބޯހިޔާވަހިކަމާ، މި ހުރިހާ ކަމަކާ އެކީގަ އަޅުގަނޑުމެން އިންސާނެއްގެ ގޮތުގަ ވެސް ތަރައްގީ ވެފަ އޮތް ގައުމަކަށް މި ގައުމު ހެދުން. އެއީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަގީގަތުގަ ހާއްސަކޮށް ޕީއެންސީގެ މެމްބަރުން، ސަޕޯޓަރުން އަދި ޖުމްލަކޮށް އަޅުގަނޑުމެންގެ މި ސިޔާސަތަށް ތާއީދުކުރާ ހުރިހާ ރައްޔިތުން، އަދި ހަމަ ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު މިކަމުގަ ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ރަށްތަކަށް ގޮސްފީމު، އަދި އިރާދަކުރެއްވިއްޔާ މި ފެށުނު މަހު ތެރޭގަ މި މަހު ވެސް މިއަންނަ ހަފްތާއިން ފެށިގެން އަނެއްކާސް ދަތުރުތައް މިއޮތީ. ރައްޔިތުން ވަރަށް ބޮޑަށް މިކަންކަން ބަލައިގަނޭ. ރައްޔިތުން ބޭނުންވަނީ ރައްޔިތުން އެދޭ އަމާޒަށް ރައްޔިތުންގެ ކަންކަން ގެންގޮސްދޭން. އެއީ ހުރިހާ މާނައެއްގަ ވެސް. ތަރައްގީގެ މާނައިން ބަލަންޏާ އެންމެ ބޮޑު އެއްކަމަކީ ބޯހިޔާވަހިކަން. މާލޭގެ ރައްޔިތުންނަށް ވެސް އަދި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ވެސް ބޯހިޔާވަހިކަން. ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ބެލި ނަމަވެސް، އިރާދަކުރެއްވިއްޔާ ކަންކަން މި ގެންދަނީ އަޅުގަނޑު ވައުދުވީ ގޮތަށް ފުއްދުމުގެ ގޮތުން ކުރެވެން ހުރި ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ ހަމަޖައްސަމުން މިދަނީ. ދާދި އަވަހަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މިއަހަރު ތެރޭގަ ހަމަ މާލޭގަ މި ބައްދަލުވުން ބޭއްވޭތީ، މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ބައްލަވަމުން އެބަ ގެންދަވާ. މާލޭގަ އެންމެ މަދުވެގެން 3000 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް އިރާދަކުރެއްވިއްޔާ މި މާލެ ސިޓީގަ މިއަހަރު ނިމުމުގެ ކުރީގަ އަޅުގަނޑުމެން ފަށާނަން. މީ އަޅުގަނޑުމެންނަށް އިންޑިއާގެ އެލްއޯސީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަޖެހިފަ އޮތް 4000 ހައުސިން ޔުނިޓުގެ އިތުރަށް އެ މަޝްރޫއު އަދި ފެށޭނެ. އެ މަޝްރޫއުގެ އިތުރަށް މިއަހަރު ތެރޭގެ އިތުރު 3000 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ފެށޭ ވާހަކަ މި ދެންނެވީ. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ނިމެމުން މި ދަނީ. އަޅުގަނޑު ރައްޔިތުންނަށްވީ އެންމެ ބޮޑު އެއް ވައުދު ބޯހިޔާވަހިކަން މީ. އިރާދަކުރެއްވީތީ ކުރިން އަޅުގަނޑު ވައުދުވީ ގޮތަށް ރައްޔިތުންނަށް ލިބިފަހުރި ގޯތިތަކާ ފްލެޓްތައް ވެސް މިދަނީ އެއްވެސް ބަދަލެއް ނުގެނެސް ހަވާލު ވެސް ކުރަމުން. އަދި އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ގޮތަށް އަލަށް ފެށޭ މަޝްރޫއުތަކުން ވެސް މާލޭގަ އަދި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ވެސް އަޅުގަނޑުމެން މި ބޯހިޔާވަހިކަން މައްސަލަ ވެސް ހައްލު ކުރަމުން ދާނަން. ހަމަ އެފަދައިން ދެން ހުރި ހުރިހާ ދާއިރާއަކުން ވެސް، ތައުލީމީ ދާއިރާއިން ވެސް، ސިއްހީ ދާއިރާއިން ވެސް، ކުޅިވަރުގެ ދާއިރާއިން ވިޔަސް، އިޖްތިމާއީ ހުރިހާ ދާއިރާތަކުން، އިޤްތިޞާދީ ހުރިހާ ދާއިރާތަކުން، އަޅުގަނޑު ވީ ވައުދުތައް އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ހުރިހާ ވުޒާރާތަކާ، ހުރިހާ ކުންފުނިތަކާ، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުންނާ، އަޅުގަނޑުމެންގެ ހުރިހާ ފަރާތްތައް އެންމެން ގުޅިގެން މިކުރާ ވަރުގަދަ މަސައްކަތުން ރައްޔިތުންގެ ފުރިހަމަ ސަޕޯޓާ އެކީގަ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް އިރާދަކުރެއްވިއްޔާ ފުއްދަމުން މިދަނީ، ފުއްދާނަން. މިހާރުވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ، މިހާރުވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިގޮތުން އެތައް މަޝްރޫޢުތަކެއް ފެށިގެން އެދަނީ، ފެށިއްޖެ. ފެށިގެން އަމަލީ ގޮތުން އެދަނީ ކުރިއަށް ބާރު މިނުގަ. މީގެ ތެރޭގަ މިހިރީ އެތައް ޒަމާންތަކެއް ވަންދެން އެ ރައްޔިތުން ނިކަމެތިކޮށް އަޅާނުލާ ދޫކޮށްލުމުގެ ސަބަބުން ނުވެ ފުރި ކަންކަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަކީ ރައްޔިތުންނަށް ތަފާތު ކުރާނެ ސަރުކާރެއް ނޫން. އަޅުގަނޑަށް މުހިއްމު، މި ސަރުކާރަށް މުހިއްމު ހަމަ ކޮންމެ ރައްޔިތެއް ވެސް. އެއީ އެންމެ ކުޑަ އާއިލާ، އެންމެ ކުޑަ އާބާދީ އޮތް ރަށުގެ ރައްޔިތެއް ކަމުގަ ވިޔަސް، އަދި ކޮންމެ ރަށެއްގަ ހުރި ރައްޔިތެއް ކަމުގަ ވިޔަސް، ހުރިހާ ރައްޔިތުން ހަމަ ހަމަ. އެހެންވީމަ، ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް މިދަނީ ކަންކަން ސަރުކާރުން ކޮށްދެމުން. މި ހުރިހާ ކަމެއް މި ކުރަނީ އަޅުގަނޑުމެންނަށް ވާރުތަވި ހަލާކުވެފަ، އިނދަޖެހިފަ އޮތް، ވަޅުޖެހިފަ އޮތް އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖަހަމުން. އިރާދަކުރެއްވީތީ މިހާރު އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ދުވެލި ހުރީ ވަރަށް ރަނގަޅު ސްޕީޑުގަ، ރަނގަޅު ގޮތުގަ، ރަނގަޅު މަގުގަ މިދަނީ ކުރިއަށް. އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ކަންބޮޑުވެ ހާސްވާންޖެހޭ ގޮތަކަށް އިރާދަކުރެއްވިއްޔާ ކަމެއް ނެތް. އަޅުގަނޑުމެން ދައްކަން ހުރި ދަރަންޏެއް ވިއްޔާ ދައްކަމުން އަދި އަޅުގަނޑުމެންގެ އެކުވެރި ގައުމުތަކުން އިއްޔެގެ ޗައިނާ ސަރުކާރުން ޗައިނާގެ ނޭޝަނަލް ޑޭ ބޭއްވި ޖަލްސާގަ އިއުލާން ކޮށްދެއްވި ޗައިނާއިން އަޅުގަނޑުމެންނަށް ދައްކަން ހުރި ދަރަނި ޑެޓް ރިލީފް ހުރިހާ އެގްރީމަންޓްތަކެއްގަ ސޮއިކޮށް ހަމަޖެހިގެން ނިމިގެން ހިނގައްޖެކަން ވެސް. އަދި ކުރިއަށް ހުރި ތާގަ އިރާދަކުރެއްވިއްޔާ އިތުރު ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ ދައްކަން ހުރި ދަރަނިތައް ވެސް މިދަނީ ޕްލޭން ކުރަމުން. އެއްވެސް އިރާދަކުރެއްވިއްޔާ ކަންބޮޑުވުމެއް އަޅުގަނޑުމެންގެ ނެތި ކަންކަން ހަމަޖައްސާނަން. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ނެތިން ރައްޔިތުންނަށް ބިކަހާލުގަ ޖައްސާކަށް. ރައްޔިތުންނަށް ވެފުރި ވައުދުތައް ފުއްދަމުން އަޅުގަނޑުމެން ދާނީ ބޭރުގެ ދަރަނި ދައްކަމުން، ރައްޔިތުންގެ އެތެރޭގެ ދަރަނިތައް ވެސް ދައްކަމުން، އަދި އިރާދަކުރެއްވިއްޔާ ފައިސާ ޗާޕު ނުކޮށް. އާދެ، މާގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނޫން ހަގީގަތުގަ މިތަނަށް މި އައީ. އެކަމަކު ހަމަ ރައްޔިތުންނާ ބައްދަލުކޮށް މި މާލެ އައި ގޮތަށް މިތަނަށް މި ހަމަ ތިބޭފުޅުންނާ އެކީގަ މިވަގުތުކޮޅު ހޭދަކޮށްލުމަށްޓަކާ އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މިހާ ކުޑަކުޑަ ގޮތަކަށް ގޮވާލީމަސް ތިބޭފުޅުން ވަގުތު ހުސްކުރައްވައިގެން ވަޑައިގެން މިތަނުގަ މިހާ ގިނަ ރައްޔިތުން މިތަނަށް ވަޑައިގެން ވަޑައިގަތުމަށްޓަކާ އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ލޯބިވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހިތުން މިތަން މިހާރު މާ ކުޑަވެއްޖެ. އަޅުގަނޑުމެން ޖަލްސާ ބާއްވަން ކޮންމެސް ބޮޑު ތަނެއް ހޯދަން ވެސް އެބަ ޖެހޭ. އާދެ، ނިންމާލުމުގެ ކުރިން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ހުރިހާ ވައުދެއް ހަނދާން އެބަހުއްޓޭ. ހުރިހާ ވައުދެއް ހަނދާން އެބަހުއްޓޭ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ދުވަސް ދެންނެވި ގޮތަށް ރައްޔިތުން ގާތުގަ އަޅުގަނޑު ދަންނަވާ ކޮންމެ ކަމެއް ދަންނަވަނީ ތެދުވެރި ނިޔަތެއްގަ އިޚްލާޞްތެރިކަމާއެކީގަ އެކަމެއް ކޮށްދިނުމަށްޓަކާ އެ ހުރިހާ ވައުދެއް ފުއްދުމުގެ މަސައްކަތް އަޅުގަނޑު މިދަނީ ކުރަމުންނޭ. މިއަދާ ހަމައަށް އައިރު އިރާދަކުރެއްވީތީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފެށިއްޖެ. ހަމަ ކޮންމެ ދުވަހެއް މިދަނީ އިތުރު ކަންކަން ފެށެމުން، ފެށިފުރި ބައެއް ކަންކަން ނިންމެމުން، ހުއްޓިފުރި މަސައްކަތްތައް ފަށަމުން، ހަމަ ކުރިއަށް އޮތް ދުވަސްތައް ހަފްތާތައް ދާނީ އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ ކޮންމެ ކަންކޮޅެއްގަ ރައްޔިތުން މިކަން ދެކެމުން، މިކަންކަން ތަޖުރިބާ ކުރަމުން ނޫނިއްޔާ މިކަންކަމަށް ހެކިވެވަޑައިގަންނަވަމުން. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަދި އިތުރަށް ފެނިވަޑައިގަންނަވާނީ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ހުރިހާ ވައުދެއް ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެން ބާރު ދުވެލީގަ ފުއްދަމުން ދާތަން. އަޅުގަނޑު ރައްޔިތުން ގާތު އެދެނީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ރައްޔިތުން ބައިވެރިވެވަޑައިގެން ތިދެއްވާ އެއްބާރުލުމުގަ ހަމަ ކުރިއަށް ވަޑައިގެންނެވުމަށް. އެއީ މި ހުރިހާ ކަމެއް މި ކުރަނީ ރައްޔިތުން އެދިވަޑައިގެންނެވި ގޮތަށް މިކަންކަން ކުރުމަށް އަޅުގަނޑު ވެފަހުރި ވައުދުތައް ފުއްދުމުގަ ބޭނުމުގަ. އަޅުގަނޑު ވައުދުވެފައި ވައުދުތަކަކީ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ ފުއްދަންވީ ވައުދު. އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ ކުރިން މި ދެންނެވި ފަދައިން މާނަވެ ހުރި ދެފުށް ފެންނަ ދުރު ރާސްތާއެއް ވިސްނައިގެން ގެންނަންޖެހޭ ތަރައްގީއެއް ގެނައުން. އިރާދަކުރެއްވިއްޔާ މި ގައުމުގަ އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. މިއަދާ ހަމައަށް އައިރުގަ މިއޮތީ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އޭރު ދެންނެވި ގޮތަށް ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައީ. އެއްވެސް ކަހަލަ ސިޔާސީ ހަމަނުޖެހުމެއް އަޅުގަނޑުމެން ތެރޭގަ އެއްވެސް ކަހަލަ ބަދަލުހިފުމުގެ ރޫހެއް، އެއްވެސް ގޮތަކަށް ނާއިންސާފުން ކަމެއް ކުރުމެއް އަޅުގަނޑުމެން ތެރެއަކު ނެތް. އަޅުގަނޑުމެން ކަންކަން ކުރާނީ ޢަދުލުވެރިކަމާއެކީގަ، އިންސާފުވެރިކަމާއެކީގަ، ޤާނޫނުތަކުގަ އޮންނަ ގޮތަށް، ޤާނޫނުތަކާ، ޤާނޫނު އަސާސީގަ، ގަވާއިދުތަކުގަ އޮންނަ ގޮތަށް، ހަމަތަކާ، އުސޫލުތަކުގެ ތެރެއިން. މި ސަރުކާރަކީ ރައްޔިތުންނަށްޓަކާ ޤާނޫނުގަ އޮންނަ ގޮތަށް ޤާނޫނީ ވެރިކަން ކުރާނެ ސަރުކާރެއް. އިރާދަކުރެއްވިއްޔާ މި ގައުމުގަ ހަމަޖެހުމާ، ތަރައްގީއާ، އަމާންކަން މި ސަރުކާރުން ޔަގީންކޮށްދޭނަން. އެއީ އަޅުގަނޑުމެން ކަން ކުރާނެ ގޮތަކީ. އަދިވެސް އެއްފަހަރު ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެ މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ، މި ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.